నమస్తే, వెల్కమ్ టు Sravya టీవీ. ముందుగా హెడ్లైన్స్ చూద్దాం. చైనా జపాన్లలో భూకంపం, భయాందోళనలో ప్రజలు. సీఎం కేజ్రీవాల్కు భారీ ఊరట. పృథ్వీ షాపై లైంగిక ఆరోపణల విచారణకు ఆదేశించిన కోర్టు. రాజ్యసభ సభ్యురాలిగా ప్రమాణ స్వీకారం చేసిన సోనియా గాంధీ. ఏపీ నుంచి ఎన్నికల్లో పోటీ చేయాలనుంది మాజీ ఎంపీ జయప్రద. పంత్కు 24 లక్షల జరిమానా, డేంజర్ జోన్ లో ఢిల్లీ కెప్టెన్. అవనిగడ్డ అభ్యర్థిని ప్రకటించిన పవన్ కళ్యాణ్. రాజ్యసభ సభ్యులుగా ప్రమాణ స్వీకారం చేసిన 3 వైసీపీ నేతలు. ప్రపంచంలోనే అత్యంత వృద్ధుడి కన్నుమూత. ఎంపీ నవనీత్ కౌర్ కు భారీ ఊరట. తైవాన్ లో భూకంపం సంభవించిన విషయం మరొక ముందే చైనా జపాన్ లో భూకంపం వచ్చింది. వాయువ్య చైనాలోని కింగ్ హై ప్రావిన్స్ లో మంగ్యా నగరంలో గురువారం తెల్లవారుజామున 5:05 తీవ్రతతో భూకంపం సంభవించినట్లు చైనా భూకంప నెట్వర్క్ సెంటర్ తెలిపింది. 10 కిలోమీటర్ల లోతులో భూకంపం కేంద్రం నమోదైనట్లు వెల్లడించింది. మరోవైపు జపాన్ లో హూన్స్ తూర్పు తీరంలో 6.3 తీవ్రతతో భూకంపం సంభవించినట్లుగా యూరోపియన్ మెటీరియన్ సిస్మోలాజికల్ సెంటర్ తెలిపింది. దీని భూకంప కేంద్రం 32 కిలోమీటర్ల లోతుతో నమోదైనట్లు పేర్కొంది. అయితే ఈ 2 భూకంపాలకు సంబంధించిన ప్రాణ నష్టం, ఆస్తి నష్టం వివరాలను అధికారులు వెల్లడించలేదు. ఢిల్లీ లిక్కర్ స్కామ్ కేసులో ఆరోపణలు ఎదుర్కొంటూ తిహార్ జైల్లో ఉన్న సీఎం కేజ్రీవాల్ కు కోర్టు ఊరట లభించింది. జైల్లో ఉన్న ఆయన్ను సీఎం పదవి నుంచి తొలగించాలని దాఖలైన పిటిషన్ తిరస్కరించింది. దీంతో జైలు నుంచి బాధ్యతలు నిర్వర్తించే అవకాశం కేజ్రీవాల్ కలిగింది. క్రికెటర్ పృథ్వీ షాపై స్వప్న గిల్ అనే సోషల్ మీడియా ఇన్ఫ్లుయెన్సర్ చేసిన లైంగిక ఆరోపణలపై విచారణ చేయాలని పోలీసులు ముంబై కోర్టు ఆదేశించింది. జూన్ 19లోపు నివేదిక అందజేయాలని తెలిపింది. తనపై వచ్చిన లైంగిక ఆరోపణలను పృథ్వీ షా గతంలోనే ఖండించారు. కాగా గతేడాది ఫిబ్రవరిలో షా, స్వప్నల మధ్య గొడవ జరిగింది. షాపై దాడి చేసేందుకు స్వప్నను పోలీసులు అరెస్ట్ చేశారు. ఆ తర్వాత ఆమె బెయిల్పై విడుదలయ్యారు. కాంగ్రెస్ పార్టీ అగ్ర నాయకురాలు సోనియా గాంధీ రాజ్యసభ సభ్యురాలిగా ప్రమాణ స్వీకారం చేశారు. రాజ్యసభ చైర్మన్ జగదీప్ ధన్కర్ ఆమె చేత ప్రమాణం చేయించారు. ఇప్పటి వరకు లోక్సభ ప్రాతినిధ్యం వహించిన సోనియా తొలిసారి రాజ్యసభలో అడుగుపెట్టారు. మాజీ ప్రధాని మన్మోహన్ సింగ్ రాజ్యసభ పదవీకాలం ముగియడంతో ఆయన స్థానంలో సోనియా పోటీ చేశారు. నిన్నటితో మన్మోహన్ పదవీకాలం ముగిసింది. రాజస్థాన్ నుంచి సోనియా పోటీ చేశారు. సోనియాతో పాటు రాజ్యసభకు ఎన్నికైన 12 మంది ఈ రోజు ప్రమాణ స్వీకారం చేశారు. బీజేపీ సీనియర్ నేత, మాజీ ఎంపీ నటి జయప్రద తాజాగా తన మనసులో మాట బయటపెట్టారు. తనకు ఏపీ నుంచి ఎన్నికల్లో పోటీ చేయాలని తెలిపారు. ఏపీ నుంచి ఎన్నికల్లో పోటీ చేయాలని తన కోరికని, అయితే ఇదంతా పార్టీ నిర్ణయంపై ఆధారపడి ఉంటుందని ఆమె వ్యాఖ్యానించారు. అంతేకాకుండా పార్టీ స్టార్ క్యాంపెయిన్ గా ఎన్డీఏ అభ్యర్థుల తరపున ప్రచారం చేయాలని కూడా ఉన్నట్లుగా జయప్రద పేర్కొన్నారు. తన పుట్టినరోజు సందర్భంగా ఆమె తిరుమల శ్రీవారిని దర్శించుకున్నారు. ఈ సందర్భంగా మీడియాతో ఈ కామెంట్స్ చేశారు. బులెటిన్ లో షార్ట్ బ్రేక్ తీసుకుందాం. మోకాళ్ళ నొప్పులతో ఇబ్బంది పడుతున్నారా? ఎన్ని హాస్పిటల్స్ తిరిగినా మీకు నొప్పి తగ్గడం లేదని బాధపడుతున్నారా? ఎలాంటి సర్జరీ లేకుండా చిన్న సూదితో మీ మోకాళ్ళ నొప్పులకు ఉపశమనం లభిస్తుంది. అదెక్కడో కాదండి, మన ఎపియాన్ పెయిన్ మేనేజ్మెంట్ సెంటర్. Hello, I'm Dr. Meenal Chandra. I'm the co-founder of Epion Pain Management Center. And here are the 5 signs that you should not ignore to make sure that your bone health is good. So if you have any tightness of your back or any stiffness in the back, if you have a constant nagging pain in the back or in the joint, if you have calf pain and you feel that there are lots of cramp in the calf, if you have burning, tingling sensation in the foot and you get fatigue easily, make sure that you go and check your bone health, because these are the signs of your bone getting damaged. So we have treated more than 35,000 patients of knee joint pain, and similarly patients of frozen shoulder, patients of ankle injuries, sciatica pain, spondylosis. These things we have treated. My treatment will take not more than 1 to 2 hours.
and then patients can go back and resume their activities immediately. So there is no complications, there is no side effects, and patient can immediately go back and resume their work from the very next day. So this is a natural way of healing and does not have any side effects. The results will come immediately within 24 to 48 hours, and over a period of time the patient is good enough to overcome this chronic pain and resume their normal activities. మా అడ్రస్ పిల్లర్ నెంబర్ 1630 అన్నపూర్ణ టవర్స్, రోడ్ నెంబర్ 36, జూబ్లీ హిల్స్, హైదరాబాద్. పూర్తి వివరాల కొరకు సంప్రదించండి 8466044441. బ్యాక్ టు న్యూస్. ఢిల్లీ క్యాపిటల్స్ కెప్టెన్ రిషబ్ పంత్ స్లో ఓవర్ క్రేట్ తో మరోసారి చిక్కుల్లో పడ్డాడు. ఏప్రిల్ 1న చెన్నై సూపర్ కింగ్స్ జరిగిన చివరి మ్యాచ్ లో స్లో ఓవర్ రేట్ కారణంగా బీసీసీఐ పంత్ కు 12 లక్షల రూపాయల జరిమానా విధించిన సంగతి తెలిసిందే. అయితే ఈ మ్యాచ్ తర్వాత వెంటనే ఢిల్లీ క్యాపిటల్ అదే తప్పు రిపీట్ చేశారు. నిన్న కోల్కతా నైట్ రైడర్స్ తో జరిగిన మ్యాచ్ లో వరుసగా రెండోసారి స్లో ఓవర్ రేట్ ను కొనసాగించేందుకు పంత్ కి 24 లక్షల రూపాయల జరిమానా విధించబడింది. కెప్టెన్ పంత్ కు మాత్రమే కాదు, ఢిల్లీ జట్టులోని ఆటగాళ్లకు కూడా జరిమానా విధించారు. ఇంపాక్ట్ ప్లేయర్ అభిషేక్ పోరెల్ తో సహా ఢిల్లీ జట్టులోని ప్లేయింగ్ 11లో ఉన్న వారికి 6 లక్షల రూపాయలు లేదా మ్యాచ్ ఫీజులో 25% జరిమానా విధించబడింది. పంత్ మరోసారి స్లో ఓవర్ రేట్ కారణంగా శిక్షకు గురైతే 30 లక్షల జరిమానాతో పాటు ఒక మ్యాచ్ నిషేధం కూడా పడుతుంది. కృష్ణా జిల్లా అవనిగడ్డ జనసేన అభ్యర్థిగా మండలి బుద్ధప్రసాద్ పేరును ఆ పార్టీ అధినేత పవన్ కళ్యాణ్ ప్రకటించారు. పాలకొండ అభ్యర్థిని 2 రోజుల్లో ప్రకటించిన ఆయన రైల్వే కోడూరు అభ్యర్థి మార్పుపై సమాలోచన చేయనున్నారు. టీడీపీకి చెందిన బుద్ధప్రసాద్ ఇటీవలే జనసేనలో చేరిన సంగతి తెలిసిందే. కొత్తగా ఎన్నికైన 3 వైసీపీ రాజ్యసభ సభ్యులు ప్రమాణ స్వీకారం చేశారు. వైవి సుబ్బారెడ్డి, గొల్ల బాబురావు, మేడ రఘునాథ్ రెడ్డితో ఉపరాష్ట్రపతి, రాజ్యసభ చైర్మన్ జగదీప్ ధన్కర్ ప్రమాణం చేయించారు. వీరిలో వైవి సుబ్బారెడ్డి, మేడ రఘునాథ్ రెడ్డి ఇంగ్లీష్ లో ప్రమాణం చేయగా బొల్ల బాబురావు హిందీలో ప్రమాణం చేశారు. కొత్త సభ్యులతో కలిసి ప్రస్తుతం రాజ్యసభలో వైసీపీ సభ్యుల సంఖ్య 11కు చేరుకుంది. ఈ క్రమంలో రాజ్యసభలో 4వ పెద్ద పార్టీగా వైసీపీ అవతరించింది. ప్రపంచంలోనే అత్యంత వృద్ధ వ్యక్తిగా గిన్నిస్ రికార్డ్ ఎక్కిన వెనిజులాకు చెందిన 114 ఏళ్ల జువాన్ విసెంటి పెరిస్ మోరా మంగళవారం మరణించారు. మోరా 112 ఏళ్లప్పుడు ప్రపంచంలో బతికి ఉన్న ఓల్డెస్ట్ మ్యాన్ గా 2022లో గిన్నిస్ వరల్డ్ రికార్డ్స్ గుర్తించింది. ఆయనకు 11 మంది సంతానం. 2022 నాటికి అతనికి మనములు 41, ముని మనములు 18, ముని మనముల పిల్లలు 12 మంది ఉన్నారు. అమరావతి ఎంపీ నవనీత్ కౌర్ కు సుప్రీంకోర్టులో భారీ ఉట్టి లభించింది. ఆమె ఎస్సీ అంటూ ఫేక్ సర్టిఫికెట్ సృష్టించారని ఆరోపణలు వచ్చాయి. దీనిపై విచారణ జరిపిన సుప్రీంకోర్టు ఆమె సర్టిఫికెట్ సరైనదని నిర్ధారించింది. కాగా ఇటీవల ఆమె బీజేపీలో చేరి ఈసారి సార్వత్రిక ఎన్నికల్లో అమరావతి స్థానం నుంచే మరోసారి పోటీ చేస్తున్నారు. బులెటిన్ ముగించే ముందు ముఖ్యాంశాలు మరొకసారి. చైనా, జపాన్లలో భూకంపం, భయాందోళనలో ప్రజలు. సీఎం కేజ్రీవాల్ కు భారీ ఊరట. పృథ్వీ షాపై లైంగిక ఆరోపణల విచారణకు ఆదేశించిన కోర్టు. రాజ్యసభ సభ్యురాలిగా ప్రమాణ స్వీకారం చేసిన సోనియా గాంధీ. ఏపీ నుంచి ఎన్నికల్లో పోటీ చేయాలనుంది మాజీ ఎంపీ జయప్రద. పంత్కు 24 లక్షల జరిమానా, డేంజర్ జోన్ లో ఢిల్లీ కెప్టెన్. అవనిగడ్డ అభ్యర్థిని ప్రకటించిన పవన్ కళ్యాణ్. రాజ్యసభ సభ్యులుగా ప్రమాణ స్వీకారం చేసిన 3 వైసీపీ నేతలు. ప్రపంచంలోనే అత్యంత వృద్ధుడి కన్నుమూత. ఎంపీ నవనీత్ కౌర్ కు భారీ ఊరట. ఇవి వాళ్ళ బులెటిన్ అప్డేట్స్. కీప్ వాచింగ్ శ్రావ్య టీవీ.